레일 같은 경우는 슬라이딩 중문으로 천정은 메리평 레일로 시공을 해드렸고요. 투명 유리로도 가능하지만 이렇게 불투명 유리를 해놓으시면 이제 사생활 보호도 되고, 그리고 이렇게 밑에 이렇게 철판이 되어 있는 거를 저희가 흔히 하부고시라고 합니다. 네, 하부고시도 지금 해놔서 사실 여기는 반려견이 있으세요. 그래서 반려견이 주인분이 이렇게 들어오실 때 반기느라고 이게 유리에 막 발자국도 묻히고 그다음에 콧물 자국도 묻히고 하거든요. 근데 이렇게 고시를 넣어 놓으면은 그런 부분이 좀 청소적인 면이나 이런 부분이 좋다. 그래서 이렇게 계획을 해드렸습니다.